Hello， 大家好，这里是 TGX 空间。过了这么久啊，终于是可以继续咱们的这个几乎补完系列了。今天我们要测评的呢，就是这个 PDX 镭射升华器。这个呢，我也是在今年的2月份才拿到的，以至于这期测评呢推到了现在3月份。好，简单看一下这个包装。啊，这后面封面别说真挺帅。本次的 PDX 镭射枪附属物如下：是这个4张那个普通的这个榜一卡和 DX 版本都一样，还有这个 PDX 镭射枪本体，以及这个我比较期待的这2张特点黑卡，这个开凯拉的和贝洛巴的。OK， 接下来呢，听一下这个音效。好，先说一下镭射枪本体。本次的 PDX 镭射枪呢，搭载了普通模式和台词模式。因为这个普通模式和 DX 一样，咱这里就不展示了。咱们呢，直接进入这个台词模式进行演示。进入这个台词模式呢，很简单，首先是关闭电源，然后呢摁住这个扳机的同时呢，再打开电源就是了。OK， 现在就是进入了这个台词模式。开机之后呢，它会默认是这个基恩的台词模式然后呢摁动这个扳机，会依次响起基恩的几句台词，真就是几句，多给一句你戴哥都不愿意。OK， 现在台词训完了，咱们听一下这个基恩变身卡的这个音效。长摁触发这个特殊攻击音。然后拉动3下呢，触发这个基恩变身后的几句台词，也是很少。君の因縁の相手だ。素晴らしい戦いを見せてくれよ。フィニッシュモード。レーザービクトリー。サポートモード。OK， 基恩的所有音效就展示完了。接下来呢，咱们切换一下人物模式，拉动这个切换人物模式。现在进入了这个开凯拉的台词模式，然后扣动扳机，听一下开凯拉的这个台词。
说一下，这个凯凯拉他变身之后呢是没有台词的，只有这个必杀。长按触发这个特殊攻击音。接下来呢，切换模式，进入求恩的模式。そこのお嬢さん、忘れ物。ほっとけるわけないだろう。君みたいな世間知らずを。幸せになってほしい人がいるからね。ちやほやされてその気になっちゃって。これだからお嬢様。たとえ世界中が敵になろうとも。俺は君の味方だ。そこのお嬢さん、忘れ物。願い続ける限りいくらでも可能性がある。だから戦おう、お互いの幸せのために。レオン、使え。フィニッシュモード。レーザービクトリー。サポートモード。最后呢，就是我的老婆351。私はベロバ、ジャマトを支援しているスポンサーよ。はあ、このジャマーガーデンも、もう使い捨てね。人間がみんな不幸になる。ゾクゾクするような世界を私に見せて。いいわ、まとめてかかってきなさい。いつかあんたと同じ墓に入ってやるから。メロがセット。変身。レーザーオン。いらなくなったらまた作り変えればいい。そうやって遊び場所にしてきたのよ、この世界を。はあそっちのことを言うんじゃないよ。フィニッシュモード。レーザービクトリー。サポートモード。レーザーチャージ。
这普通的4张榜1卡呢，音效咱就听完了。接下来呢，就到了我比较激动的环节，就是听这个特点黑卡的这个音效。先来这个至尊贝洛巴的。プレミアム会員の証よ。ハッピーエンドなんて誰も望んでないのよ。然后是这个至尊凯凯拉的。由于我现在手里没有这个 DX Mark II代扣，所以先用这个万能代扣还有这个筷子代替一下。ライザーには理想の自分をデザインする力がある。だから君を少しだけ俺色に染めさせてもらったよ。さあここからがハイライトだ。Victory。
那好，到这里呢，这款 PDX 镭射生化器的所有音效就展示完了。那好，这里是 TGX 空间，下期视频我们不见不散，拜拜。